ހިތްތަކުގެ ތެރޭ ޤުރުއާން، އަބަދަށް ލައްވާ ޤުރުއާން، ނޫރު ޙަޔާތަށް ޤުރުއާން. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ރިޔާ އަޙްމަދު ދަމީން. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު މަންހާ ޝިޔާމް. މަންހާ، އިރުއަރާ މަންޒަރު ހާދަ ރީއްޗޭ. ކޮންމެ ދުވަހަކުވެސް ހިނގާލަން އަންނަންވާނެ ދޯ؟ އާނ ސާރާ، ހިނގާ ދެން މަންމަމެން ގެއަށް ދަމާ. اللهم بك أصبحنا وبك أمسينا وبك نحيا وبك نموت وإليك النشور. މަންހާ ތިއުޅެނީ ބަލިވެތަ؟ ސާރާ، ކުޑަކޮށް ބަލިވެ މި. لا بأس، طهور إن شاء الله. ސާރާ، ލޯމަރާލަބަ. މީ ކޯންޗެއް؟ މީ ކޯންޗެއް؟ ތީ ސަޕްރައިޒެއް. ގެއަށް ގޮސް ކަނޑާފަ ބަލާތި ތީގަ އޮތީ ކޯންޗެއްތޯ. ޔަގީން ތީގަ އޮންނާނެ ސާރާ ވަރަށް ބޭނުންވާ އެއްޗެއް. جزاك الله خير. بارك الله فيكم. މިހާރު މަންމަމެން އެތިބީ ގެއަށް.